에어컨 안 끄고 3주 동안 여행 갔다 온 사람의 최후. 아 슈발. 3주 동안 여행 갔다 왔는데 아파트 에어컨 안 끄고 갔다가 제대로 X됐다. 전체 환풍 장치 켜놓는다는 걸. 전체 에어컨 켜서 거실 포함 5곳 18도로 맞춰놓고 나가버림. 173만원 에어컨 값 이거 어떡하냐 진짜. 오늘 경찰서에서 당근 거래 한솔 푼다. 아이패드를 팔려고 당근에 올렸거든? 그런데 당근 장소를 경찰서에서 하자는 거야. 뭐 고가니까 의심될 수 있지. 경찰서 앞에서 기다리는데 경찰 아저씨가 문 열고 나오더니 혹시 당근이세요? 한바구음 지으면서 아이패드 사가심. 제발 구독하고 매일 재밌는 썰 받아보세요.